আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কেন আছো আঁরার দুইজন রোহিঙ্গা ভাই ব্রাদার অল, দেশত আছো, বিদেশত আছো? আলহামদুলিল্লাহ, অনরা আরাম আছো বুলি আশা গরি, আঁই আরাম আছি অনরার দোয়ার বরকতে। তো আজিয়া হাস গরিয়রে আঁরার এক্কান কওমর মসলা হিসাবে অনরা হই ফারো দেইক্যো, ফুরা বেগ্গুনে এন্তেজারত আছো। এন্ডিল্লা এক্কান হতা লইয়েরে উগ্গুয়া গুরা গরি ইন্টারভিউ গইজ্জুম, ইন্টারভিউ কি হইতে গেলে হাস গরি আঁরার কওমর ইস্যুর বাবতে হোয়া যাইবো। তো অনরা দেখর আঁর ঢাকত্তুন হদুন আলেম উলামা অক্কল আছে, তো এর ভুতরে হাস গরি স্পেশালি মুহাদ্দিস সাব আছে, অনরা বেগ্গুন আঁত্তরে চিনো, আঁত্তু নাম ধইতে শরম লাগের। তো মুহাদ্দিস সাব, হালিয়া তোর এক্কান প্রোগ্রাম অইলদে, যিবার মাঝে নাকি ডক্টর ইউনূস সাব আইছিল এডে, আর আঁর হুজুর মৌলভী সাব যিবা মৌলভী মাসুম সাব আছে, ইবায় প্র্যাকটিক্যালি তারার লইয়েরে হতাবাত্রা হইয়ে, আঁরার কওমর বাবতে কি হইয়ে দে, কি বুঝাই ফাইজ্জে দে, তারা কি ওয়াদা দিয়ে দে, হিনর বাবতে শর্ট গরি এক্কা ইন্টারভিউ অইবো। তো অনরা সাথে থাইবা, ফুনি ফারিবা বুলি আশা গরির। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো অনর পরিচয়গান এক্কানা গরি আঁর অডিয়েন্স অক্কলরে দঅ না যে। আঁর নাম অইলদে মৌলভী মোহাম্মদ হোসেন, আঁই বর্মাত তামি বুড়িডঙ্গর হারি, এহন আছি জামতলি ক্যাম্প 15। জি। T2 মাঝে এক্কান মাদ্রাসাত হাদেম। জি। তো হাস গরিয়রে হালিয়া তোর এক্কান প্রোগ্রাম যিয়ান অইয়ে, ইয়ানর মাঝে অনে গিলা, আঁরার মুহাদ্দিস সাব তারা গিল, মৌলভী সাব তারা গিল, আরো বিভিন্ন বড় আছে, এর ভুতরত্তু গিল দে দেহা যার, ক্যাম্পর ভুতরত্তু মুরব্বি অক্কলও বেশি গিল দে দেহা গিয়ে। হাস গরি এর ভুতরত্তু মৌলভী আব্দুর রহিম সাবরে দে অনরে ডক্টর ইউনূস সাব লইয়েরে face to face অনরা দল অইয়েরে হতা হই ফাইজ্জে দে দেহা গিয়ে। জি। তো অনরার লই কি হইয়ে, অনরা কি হই ফাইজ্জো? হদ্দুর টাইম মাঝে অনে এক্কা শর্ট গরিয়রে আঁরার অডিয়েন্স অক্কলরে হই দঅ না। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আঁরা গত হালিয়া যিবা নাকি ডক্টর ইউনূস সাব, আঁরার জাতিসংঘর জেনারেল সেক্রেটারি, জি। ইন্টারনেট বুত্ত লইয়েরে দল অইয়ে। জি। ইবার মাঝে আঁরা উগ্গুয়া রোহিঙ্গার পক্ষত্তু রোহিঙ্গার ইস্যু লইয়েরে, রোহিঙ্গার সমস্ত যেদুন দলিল ফন্না আছে জুলুম গইজ্জে দে। জি। ইলা বর্মার দে রাখাইনে মিলিয়ে যে জুলুম গইজ্জে ইনর দলিল ফন্না উগ্গুয়া বানাইয়েরে আঁরা, আঁরার জেনারেল সেক্রেটারিরে এক্কুয়ারে বানাইয়েরে দলিল ফন্নার সাথে আঁরা গছাই দিয়ি। জি। যিবা নাকি অনরা ফইলা শুরুত বই দিয়ে দে, বই দেখি বর্মাতে আঁরার সমস্ত ইস্যু, সমস্ত আঁরারে জুলুম গইজ্জে দে, আঁরা হইল্লা গইল্লে দেশত যাই ফাইজ্জুম নি, বুক্কুল মনে বর্মাতে দলিল ফন্নার সাথে আঁরা গরিয়রে, গিয়া গরিয়রে গছাই দিয়ি। ইয়ার বাদে আঁরা শর্ট গরি। জি। আঁরা ডক্টর ইউনূস সাব আঁরার দে, ইয়ার জেনারেল সেক্রেটারি সাবরে আঁই আরজ গইজ্জি দে। জি। আঁরা দীর্ঘদিন বাংলাদেশর মাঝে 8 বছর অই গিয়ে, আঁরাত্তু আজ রিফিউজি লাইফ আলাদা লাগে। জি। আঁরার ফইনসইন নসল অক্কল বড় যাগই দেশ হাজি যারগই আঁরার নসলত। জি। তো আঁরার দেশর মাঝে হাজি বর্মার দেশর আরকানর মাঝে যে আরকান আছে, ইয়ার মাঝে হুকুমত নাই এহন। জি। ইয়ান এহন ডাহাইতর আতত ফরি গিয়ে। জি, জি। তো আঁরারে অনরা সেফ জোন দিয়রে জলদিত্তু জলদি আঁরার দেশর মাঝে আঁরারে ফঁছাই দঅ। ফঁছাই দঅ। ইয়ান আঁরা অনরাত্তু রিকোয়েস্ট গরির, আঁরা এ দেশর মাঝে দেশর মাইনষর উঅরে ফুজা নই, জি। আর বাংলাদেশর উঅরে ফুজা নই, দুনিয়ার উঅরে ফুজা নই। আঁরা উগ্গুয়া কওম, সোশ্যাল কওম আছিলাম। আঁরার ঘর বাড়ি আঁরা সুন্দর গরি নিজেরে নিজে ফ্যামিলি হিসাবে চালাইতাম। জি। অনরা আঁরারে জলদিত্তু জলদি গিয়া গরো। জি। আঁরারে ব্যবস্থা গরি দেন হইয়ি। জি। 2 নম্বর হতার মাঝে, জি। ইয়ার মাঝে আঁরা তো দুয়া ফোয়া মনতু লইয়ি। জি। আঁই হইদ্দে অসার এই ফোয়াইন আজিয়া 15 বছর অইলে, আজিয়া এই 10 বছর, 7 বছর, 15 বছর গুরা ফোয়াইন। জি। ইন যদি 15-16 বছর দেশ ছাড়ি যাইবো গই। জি। তো অসার অনরা আঁরারে প্রত্যেকখান হামত্তু আর ইয়ান জলদি গইল্লে ভালা অইবো। জি। এন হইরে তারে এনরে আঁরারে লাস্টত্তুন সান্ত্বনা দিয়ে, সান্ত্বনা দিয়ে ডক্টর ইউনূস সাব ইয়ানর জোয়াব আঁরারে ডাইরেক্ট ফ্রিডম গরি দিল দেখি। জি। ইনশাআল্লাহ এবছর তোঁয়ারাল্লা আঁই কি গইজ্জি, মাশাআল্লাহ। জি। গিয়া ইফতার এবছর গইজ্জি। জি। আগামী বছর রমজানর মাঝে আঁরা দুনিজন আল্লাহ যদি আল্লাহর অর্ডার হুকুম, জি। ইনশাআল্লাহ বর্মাত যাই আরাকানত যাই তোঁয়ারাল্লা ইফতার গইজ্জুম। আর এদ্দুর গরি হাম গরি যাইয়ুম এন হই ওয়াদা হাত দিয়ে, জি। আঁরা বেশি খুশি অইয়ি, হতা এদ্দুর। জি, শুকরিয়া, আলহামদুলিল্লাহ। তো ইয়ান এক্কান হাস গরিয়রে আঁরার কওমল্লা বুলি বেগ্গুনল্লা এক্কান হই ফাইজ্জো দে, নিজর দিলরে দিলে শান্তি ফাইয়ে দে এইল্লা গরিয়রে ইতমিনানর সাথে বুঝাই ফাইজ্জো দে, ইয়ানল্লা বুলি শুকরিয়া। আসসালামু আলাইকুম। তো হাস গরি অনরে বেশি বেশি শুকরিয়া যে অনে আঁরারে এক্কান এইল্লা কিমতি সময় দিয়ো দে তল্লা বুলি এত উগ্গুয়া প্রোগ্রাম গইজ্জে দে, ইয়ার আগত্তু হাস গরিয়রে আঁরার এক এক তবকার এলমদার অক্কল বেগ্গুনরে এত্তেফাকত আনি ফাইজ্জো দে, হে টাইমত অনে মজলিসর মাঝে দোয়া দারে গইজ্জো দে, লেকচার দিয়ো দে এইল্লা দেহা গিয়ে। তো আলহামদুলিল্লাহ, হালিয়া তোর এক্কান ফুরা মজলিসর মাঝেও অনে দোয়া গইজ্জো দে ইয়ানো দেহা গিয়ে। তো আর আঁরার ক্যাম্পর উঅরত্তু হাস গরিয়রে মাস্টার অক্কল, মৌলভী অক্কল, এন্ডিল্লা লাইগ্যা তা ইজ্জতদার মুরব্বি অক্কলরে এডে লগিয়ে দে, অনরার মাথা হাতত যাইয়েরে তোর এক্কান মজলিস অই ফাইজ্জে দে, ইয়ানর মাঝে অনে কি হইতো সহজে? ইয়ান কিয়র জরিয়ে ফাইজ্জে লাগে আঁরা এত বছর হই ন ফারি। আইজ্জা এত তোর প্রধানমন্ত্রী অইতে দেশ বিদেশত্তু আইয়েরে আঁরা রোহিঙ্গার লইয়েরে লিডার অক্কল আইয়েরে দল। ইয়ান কেনগরি অনরা গরি ফাইজ্জো? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। আঁই অইলুম মৌলভী মোহাম্মদ জুবাইর রহমান, উদংর এহন শৌলহাড়া ক্যাম্প 16 মাঝে, A2 মাঝে থাকি। এই ক্যাম্প 19-র মাঝে জামিয়া হাবিবিয়া জিয়াউল উলুম মাঝে আছি, শেখুল হাদিস আছি, তা আছি। আলহামদুলিল্লাহ, আজ 8 বছর অইয়ে ক্যাম্পর মাঝে আঁরা বসতি গরিদ্দে। তো ক্যাম্পর হালত দুনিয়ার বেগ্গুনে জানে, অন্দিল্লা গরি আইছিল। আঁরার কওমর ভুতরে মজলুম কওম, আঁরা দেশত্তুন জুলুম হাইয়েরে এডে আইস্যি। এডে আই বাদেও আঁরার কওমর বেশাবেশি জুলুম অক্কল গরে যে ফসাদ, কতল গারত অক্কল অওয়ার মাঝে আছে, এর মাঝে আঁরা বেশি পেরেশান আছিলাম। তাহলে তারা বহুত দেরি পর্যন্ত তারা কোশিশ গরিয়েরে আইয়ে, ইনরে কেনগরি আঁরা খতম গরি ওরে আঁরার কওমর ভুতরে কেনগরি আমন সুকুন কায়েম গরি ফারি, শান্তি কায়েম গরি ফারি। তে ইয়ার আগত্তুন আঁরা বেশাবেশি কোশিশ গরি কি, তে বহুত উলামা অক্কল আছে, বহুত জাগার মাঝে মানুষ অক্কল মসজিদ পারে, বিভিন্ন জাগা অক্কলর মাঝে ওয়াজ মাহফিলত আঁরা হতা অক্কল বুঝাই, হইজ্জা ফসাদ ন গরিবল্লা। জি। তে এনে আছে, আঁরা বেশি হাঁদি দোয়া গরি আল্লাহত্তুন। তে আলহামদুলিল্লাহ, আল্লাহ তাআলা আঁরারে এডে বহুত মতো হাজার বড় বড় এরিয়ার অফিসার অক্কল, উলামা অক্কল, মুরব্বি অক্কল, মাস্টার অক্কল মাতাইয়েরে। জি। আঁরারে হঅর মতো পর্যন্ত তোঁয়ারা কেমরে, তোঁয়ারা এক্কা শান্তি গরো, আমন গরো, তোঁয়ারার কওমর বেশি বন্যাই অর। জি, জি। দুনিয়া দেশে দুনিয়ায়, ইয়ান তোঁয়ারার জিম্মা আছে, হ্যাঁ, হইয়েরে আঁরা বেশাবেশি আছে, মাতাই মাতাইয়েরে আঁরারে আছে, আঁরারে দায়িত্ব হতাত্তারা হইয়ে। জি। এই হিসাবে আঁরা কোশিশ গইজ্জি, জি। কোশিশ গরিয়েরে আঁরা জুনর 22 তারিখর মাঝে উগ্গা মিটিং গইজ্জিলাম। জি। এইল্লা আরো গইজ্জি। জি। যেহেতু হাস গরি দে আছে, অগস্টর যে 6 তারিখ মাঝে, গিয়ার মাঝে ডুম মারিয়েরে মগ বাগি দে আছে, বেশি মানুষ অক্কল মারিয়ে দে সরে সরে দে আছে, ফেলাই দিয়ে। গুরা গুরা ফুয়াইনসাইন লইয়েরে। জি। তে আঁরা ইয়ান ধরি বেশাবেশি পেরেশান অই গিয়ে, গেলা আগে যাইবো গই। এহন এন্ডিল্লা এক্কান হালত গরি দিয়ে, আঁরা বেশাবেশি পেরেশান অইয়েরে। আঁরা এডিয়া যেডে যেডে ফারা হইবার হইয়েরে আঁরার কওমরে শান্তি ফাইবল্লা। জি। আঁরার দেশর মাঝে এন্ডিল্লা দে আছে, রোহিঙ্গা অক্কল আছে, তারার দে আছে জুলুমর মাঝে বেশি ক্ষতি অদ্দে আঁরারে, আঁরা বেশাবেশি দে আছে ভাবা চিন্তা গরিয়েরে, আঁরা বাঁচাইবল্লা, আঁরার দেশান আঁরা ফাইবল্লা, আঁরা হনো হরিকর হকর ইয়া ন। নিজর হক। আঁরার হনো বর্মার মগলই হইজ্জা দিয়ে ইয়া ন। জি। তারা যে মগ যেন আরকান জমিনর মাঝে হাজার বছর লতি আছে, আঁরা ইয়া আছি। জি। তারার যে হক আছে, আঁরার হক, তারার যে হক করে, আঁরা এক করে ফাইবল্লা। জি। আঁরা আছে, যেডে হওয়া পরে হইর। জি। আলহামদুলিল্লাহ, এই ফিছত্তুন আইয়েরে মাস্টার দিল মাহমুদ আঁরার মধ্যে আইয়েরে, সে রেডিয়ার ডাইরেক্টর অক্কলে মিলি আঁরার মধ্যে এইড গরি দিয়ে। তাইলে হেডিয়ার আঁরার কেমর, আঁরার যেদ্দুর বড় বড় উলামা অক্কল আছে, জি। মাস্টার অক্কল আছে, হেড মাঝি, সিম মাঝি অক্কল আছে, জি। বেগ্গুন মিলিয়েরে আঁরা 20-15 পর্যন্ত মিটিং গইজ্জি। জি, জি। তো মিটিং আনর জরিয়া আলহামদুলিল্লাহ আঁরার দোয়া আছে, পয়েন্ট আছে, উগ্গা পয়েন্ট অইলদে কেমরে নিরাপদ গরন। রাইট। আর উগ্গা পয়েন্ট অইলদে আঁরার সেফ জোন অইয়েরে রাইট অইয়েরে দেশত যন। জি। আলহামদুলিল্লাহ আঁরা এডে শতকরা 80% আছে, আঁরা এডে আমন শান্তি গইজ্জি। জি। যে আঁরার কওমর ভুতরে যে তনজিম অক্কল আইস্যিল, জি। হে তনজিম অক্কল আঁরা ফোর ব্রাদার্স গরি ভাই ভাই হইয়েরে তারারে আঁরা এক প্ল্যাটফর্মর মাঝে জমা গইজ্জি। এহন ইত্তেফাক গইজ্জি, তারার আপসর মাঝে জবরদস্ত নাই। জি। জাতি হাইসিয়তে কিছু মামলা অইলেও অদ্দে। জি। আম জামাত তনজিমর দরমিয়ানর মাঝে পার্টি দিয়ে হনো জবরদস্ত নাই। জি, জি। আঁরা দেহেন বুঝিরে। জি। আলহামদুলিল্লাহ, বেশি অশান্তি যাচ্ছে, মানে ঘুম যাই না পারে। আলহামদুলিল্লাহ, এহন ঠান্ডাভাবে ফন্না করে এই হিসাবে আঁরার কথা এহন আঁরার মধ্যে যা হইবান, আঁরার দেশর মাঝে আঁরার এক্কান দেশ নাই, আঁরার ডইল্লা মানুষ অক্কল এডে হুকুমত গরের, বড় বড় কলেজ ইউনিভার্সিটি প্রফেসরি গরের, বড় বড় দে আছে, থানার মাঝে দে আছে দায়িত্ব পালন গরের। জি। আঁরার কওমত্তু দে এডে সালাহিয়ত কারি ইয়ান আছে। জি। তা আঁরার কওম কে লাগবে নিরস অইয়েরে, আঁরার মনটা ইদিন নসল অক্কল গোলাম বনিয়েরে থাইতো। জি। এই দরদ ইয়ান লইয়েরে আঁরা বেশাবেশি আল্লাহত্তু দোয়াই গরির, জি। কওমরে বুঝাইর। জি। আলহামদুলিল্লাহ, দেশর দে আছে, এ দেশর যিন মুরব্বি অক্কল আছে, সরকারি জিম্মাদারি, ইনরেও আঁরা বুঝাই। আল্লাহ তাআলা কোশিশরে কবুল গইজ্জে। জি। ইতারা ওরে হইয়ে, বাংলাদেশর দে আছে প্রধান উপদেষ্টা ডক্টর মোহাম্মদ ইউনূস সাহেবরে হইয়ে দে, এর ব্যাপারে, ইবা দে আছে, এই ইন্টারভিউ, বা খোলা সমাগার, UN secretary general আনিয়েরে, জি। আঁরার হালাতর একদম মুআয়না গরিয়েরে, জি। আজ রিফিউজি ক্যাম্পর মাঝে মুরার ভুতরে ইবা একদম আইয়েরে স্পিচ দিয়ে, আঁই তোঁয়ারার ফাঁতি আছি, জি, জি। তোঁয়ারার পেরেশানির মাঝে আঁই বরাবর শরিক আছি, জি। আঁই দে আছে ইয়ানরে, আঁই তোঁয়ারা যাইবাল্লা নিজর সেফ জোন লই, রাইট লই নিজর সীমা যাইবাল্লা, আঁই বেশি জলদি জলদি আঁই দে আছে দুনিয়ারে হইয়েরে, জি। তোঁয়ারার মসলা হল গরি দিয়ুম। জি। হ্যাঁ, হইয়েরে আঁরার বেশাবেশি ইতমিনান দিয়ে আঁরা খুশি অই। তা আঁরা হনো, আঁরার হক কানল্লা আঁরার দেশ ইয়ান, আরকান ইয়ান আঁরার দেশ, জি। আঁরার দেশ ইয়ান, আঁরা দে আছে কেনগরি আঁরা যাইয়েরে নিজর সেফ জোন লইয়েরে থাই ফারি। ফিকিরল্লা, আঁরা এহনো যা গইজ্জি, নি ন গইজ্জি, গুজরি গিয়ে জমানার মাঝে, মন্ত্রী আলহামদুলিল্লাহ যেহেতু হায়াত আছে, তুই ঘরত থাকিয়ুম, নিজর হক, নিজর রাইটল্লা, নিজর কওমর রাইটল্লা, নিজর কওম উগ্গা আরকানর জমিনর মাঝে ন্যাশনালিটি সিটিজেনশিপ বনিয়েরে, জি। জিন্দেগি গরি ফারিবল্লা, আঁরাত্তু হক আছে, রাইট। প্রত্যেক রোহিঙ্গাত্তু হক আছে, আঁই বুঝি না, প্রত্যেক মাইয়াফুয়া মরদ বেগ্গুনত্তু হক আছে। আলহামদুলিল্লাহ, যেবা এন্দি কোশিশ গরের, জি, জি। বাআত্তু গরের, ভুতত্তু গরের, জি। আঁই হিনরে মুবারকবাদ দি, ওয়েলকাম গরি, তারাল্লা দোয়া গরির। আঁর ভুতরে আঁত্তু কথা আল্লাহ মাদ্দা দিয়ে, আঁর কথা আল্লাহ তাআলা এশান দিয়ে, আঁর হাসিয়ত লই, আঁর ইস্তেদাদ দে কাবিল লইয়েরে, জি। আঁর ইয়ক কথা কওমর হক আদায় গরিবল্লা আঁর আরকানর জমিনত, আঁর আবা আজদাদ অক্কলে মসজিদ মাদ্রাসা কায়েম গইজ্জিল, ইসলামরে আবাদ গইজ্জিল, আঁত্তু আরকানর জমিনর মাঝে ইসলাম আবাদ গরনর, আঁই উগ্গা আজাদ কওম বনিয়েরে, ন্যাশনালিটি কওম বনিয়েরে, হক আছে দে ইয়ান বুঝিয়রে আঁই যেদ্দুর কুশিশ গরি, কুশিশ গরিবল্লা, এতা গইজ্জি যেদ্দুর ফারি মনদি গরিবল্লা তৈয়ার আছি। ইনশাআল্লাহ, আলহামদুলিল্লাহ, কওমে আঁরা হনিক্কত্তু হনিক্ক ফইসা লই, হনিক্কত্তু দে আছে, আজিয়া দে আছে, মদত মাগি, হনিক্ক টিয়া লইয়রে গরি দে ন, আলহামদুলিল্লাহ, আল্লাহর আশায় হাজির নাজির হর, নিজর ফইসা লই নিজর খরচ গরিয়রে, যে হাসপাতাল যা ফরে, কেম্পর বিভিন্ন জাগা ক্রমে যা ফরে, এনে আঁর ফুয়াতি দে আছে বড় বড় উলামায়ে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল আছে, অনরা যদি দেখর। জি, জি। তো বেগ্গুনে আঁরা ইত্তেফাক অইয়রে নিজর কওমর এক্কান মসলা ইস্যু ইয়ান হল গরিবল্লা। জি। আল্লাহ আঁরারে এক্কান জিম্মা দিয়ে কিয়ামতে ধরিবো, আল্লাহ তুই নিজে মারি কে লাইছে অইয়রে। জি। এই হিসাব গরি গরি দে, আঁরার তো হনো মকসদ নাই, হনো গরজ নাই। আঁরা হনিক্কর টিয়ার হেরস গরি গরি দে ন, হনিক্কর নামল্লা গরি দে ন। জি। মহান আল্লাহ হাজির নাজির আল্লাহ দেখের, আঁরা নিজর কথা কওমর, নিজর মুস্তকবল, নিজর ওতন, নিজর মিল্লতর কথা। আল্লাহ আঁরারে যেদ্দুর খেদমত গরিবল্লা মৌকা দেন, খেদমত গরিবল্লা আঁই তৈয়ার আছি। আল্লাহ কবুল গরি লউক। তামাম দুনিয়ার ভাইয়াইন, যেদ্দুর রোহিঙ্গা ভাইয়াইন অক্কল আছে, খাস গরি বাহারে আছে, ভুতরে আছে, ভাইরে ভাইয়ে নিন্দাই ন গরি, ভাইরে ভাই দে আছে, হিংসা ন গরি, গালি গুলজ ন গরি, যারে আল্লাহ তাআলা যেদিল্লা মহব্বতর বুনিয়াদর উঅরে, জি, হামদর্দি খাইরখাহির বুনিয়াদর উঅরে, কওমর খেদমত, ওতনর মিল্লতর খেদমত গরিবল্লা কুশিশ গরি, জি। ইনশাআল্লাহ আল্লাহ তাআলা তো দিন দিন ইনশাআল্লাহ আল্লাহ আজাদ গরিবো। জি। আল্লাহর এলম আছে। যেদিন আঁরা কুশিশ গরি যাইয়ুম, আঁরা সওয়াবল্লা গরি যাইয়ুম দে। জি। হার কিসমতর মধ্যে আরকানর জমিনর মধ্যে যাইয়রে বসতি গরা ফরে, জি। বসতি গরি ফারে, আরকানর জমিনে হুকুমত গরিবার দে আছে, আল্লাহ তারে মুকদ্দর গরি রাইক্কে, জি। হিতে যাইয়রে গরিবো। জি। মগর আঁরা এক কথা নিজর আইদ্দে নসল অক্কল, জেনারেশন অক্কল, আঁরা এক কথা চারা লাগাই দি যাইবো। জি। আঁরার আইদ্দে কওম, আঁরার নসল অক্কল মেহনত গরি যাইবো। আল্লাহ যেতুন টাইম রাইক্কে, হে টাইম মধ্যে ইনশাআল্লাহ আরকানর জমিনর মাঝে যাই বেশি বাইত্তে বাইত্তে মধ্যে আঁরা যাই ফারিবল্লা কুশিশ গরির। জি। মগর আল্লাহর কথা ফয়সালা আছে, এই ফয়সালা মোতাবেক যেদিন যাই ফারি, এই দিন।